근래에 와가지고 제가 이 벽난로를 다시 설치한 것은 자동화 시스템이란 그 부분을 많이 눈여겨봤습니다. 벽난로를 갖다 자동화했다는 것은 생각을 전혀 못했거든요. 밤에 잘 때 자동으로 맞춰놓고 숙면을 하게 되면은 8시간이랄지 9시간이랄지 패턴을 유지하고 난방을 할 수 있다는데 굉장한 그 매력을 느꼈어요. 그리고 또 거기에다가 복사열뿐만이 아니라 대리열을 이용해 가지고 이 호를 갖다 난방하는 방법도 상당히 센세이션을 일으킨 방법이더라고요. 그래서 이걸 교체를 하려고 마음을 먹었습니다. 자료를 제가 보고 한 달 만에 결심을 했어요. 이 벽난로는 자동화 시스템이 장착이 되고 대리열을 이용할 수 있어야만 제대로 역할을 하겠다는 그런 생각을 갖게 됐습니다.